వర్షాకాలంలో జలుబు, దగ్గు సర్వసాధారణం. వీటి బారిన పడినప్పుడల్లా వైద్యుడి దగ్గరికి పరిగెత్తలేం కదా. అందుకే ఇంట్లో లభించే పదార్థాలతోనే ఎలా తగ్గించుకోవాలో చూద్దాం. ఫస్ట్, గొంతుతో ఇబ్బందిగా ఉన్నప్పుడు గోరువెచ్చటి నీటిలో చెంచా తేనె, కాస్త నిమ్మరసం కలిపి తాగాలి. వెంటనే ఉపశమనం లభిస్తుంది. లేకపోతే తేనెను నేరుగా తీసుకున్న కొంత ఉపశమనం లభిస్తుంది. నెక్స్ట్, జలుబు, దగ్గుతో బాధపడుతున్నప్పుడు చాలామంది పెరుగు మానేస్తారు. కానీ దాన్ని తప్పనిసరిగా తీసుకోవాలి. ఇందులోని మేలు చేసే బ్యాక్టీరియా రోగనిరోధక శక్తిని పెంచుతుంది. పైనాపిల్ పండును తినడం వల్ల కూడా దగ్గు తగ్గుతుందని మీకు తెలుసా? ఈ పండులో ఉండే బ్రోమిలిన్ అనే ఎంజైము దగ్గు ఉపశమనాన్ని కలిగించి గొంతు గరగరను తగ్గిస్తుంది. పుదీనా ఆకుల మాదిరిగా ఉండే పిప్పర్మెంట్ ఆకులు కూడా దగ్గును తగ్గిస్తాయి. పిప్పర్మెంట్ టీ తాగడం వల్ల కూడా గొంతుకు ఉపశమనం లభిస్తుంది. వేడి నీటిలో కొన్ని చుక్కల పిప్పర్మెంట్ నూనె వేసి ఆవిరి పట్టాలి. ఇలా చేయడం వల్ల కూడా దగ్గు తగ్గుతుంది. గ్లాసుడు గోరువెచ్చటి నీటిలో పావు చెంచా ఉప్పు వేసి బాగా కలిపి ఆ నీటితో పుక్కిలించి ఉమ్మేయాలి. ఇలా చేసిన వెంటనే ఎంతో మార్పు కనిపిస్తుంది. దగ్గు, జలుబుతో బాధపడుతున్నప్పుడు ఎక్కువగా నీటిని తాగాలి. అల్లం టీని తరచుగా తీసుకోవడం వల్ల కూడా గొంతుకు స్వాంతన లభిస్తుంది.